హలో ఫ్రెండ్స్, ద హెల్త్ కేర్ టుడేకి మీకు స్వాగతం. ఈరోజు మనం ఏం డిస్కస్ చేస్తున్నాం అంటే దగ్గుతో పాటు బ్లడ్ వస్తుంది, రక్తం రావటం. చాలామంది ఈ దగ్గుతో పాటు రక్తం రాగానే కంగారు పడతారు. దానికి కారణాలు ఏంటి, ఎందువల్ల వస్తుంది, దానికి ట్రీట్మెంట్ ఏంటి, ఈ చిన్న వీడియోలో మనం డిస్కస్ చేస్తాం. దగ్గుతో పాటు కఫంతో పాటు బ్లడ్ రావటం అనేది ఈ కాలంలో చాలా కామన్. దానికి 4 ముఖ్యమైన కారణాలు ఉంటాయి. ఒకటి నిమోనియా. లంగ్ యొక్క ఇన్ఫెక్షన్ని నిమోనియా అంటాం. ఈ నిమోనియా బ్యాక్టీరియా వల్ల రావచ్చు, వైరల్ వల్ల రావచ్చు, ఫంగస్ వల్ల రావచ్చు, ట్యూబర్క్లోసిస్ వల్ల కూడా రావచ్చు. సో ఎప్పుడైతే ఈ నిమోనియా వస్తుందో, ఏదైతే లంగ్ ఇన్వాల్వ్ అయిందో ఆ లంగ్ యొక్క సివియారిటీ బట్టి ఒక్కొక్కసారి లంగ్ ఒక చిన్న పోర్షన్ ఇన్వాల్వ్ అవ్వచ్చు, లేదా మొత్తం లంగ్ నిమోనియా అవ్వచ్చు. సివియారిటీ బట్టి హెమోప్టైసిస్ వచ్చే ఛాన్సెస్ ఉంటుంది. రెండో కామన్ కారణం ఏంటంటే బ్రాంకెక్టాసిస్. చాలామంది చిన్నప్పుడు నిమోనియా అవటం వల్ల టీబీ రావటం వల్ల లంగ్లోకి పెర్మనెంట్ డ్యామేజ్ అవుద్ది. ఆ డ్యామేజ్ వల్ల ఏమవుద్దంటే మన శ్వాస తీసుకునే ద్వారం ఏదైతే ఉందో అది ఒక చోట అబ్నార్మల్గా డైలేట్ అవ్వటం కానీ, లేకపోతే అబ్నార్మల్గా చిన్నగా అవ్వటం కానీ జరుగుతుంది. దానివల్ల ఆ ఏరియాలో బ్యాక్టీరియా పోగవటం, రిపీటెడ్ ఇన్ఫెక్షన్స్ అవ్వటం జరుగుతూ ఉంటుంది. చాలాసార్లు మీరు చూసుంటారు, పేషెంట్స్కి ఎవరైతే టీబీ వచ్చిందో, లేకపోతే ముందు చిన్నప్పుడు నిమోనియా వచ్చిందో, వాళ్ళకి ఎప్పుడైతే వెదర్ చేంజ్ అవుద్దో అప్పుడు వాళ్ళకి ఇన్ఫెక్షన్స్ అవుతూ ఉంటాయి. దగ్గు రావడం, కఫం రావడం, జ్వరం రావడం, దాంతోపాటు కొద్దిగా రక్తం కూడా రావడం. ఎప్పుడైతే ఇది జరిగిద్దో మీరు డాక్టర్కి వెళ్తారు, డాక్టర్ మీకు ట్రీట్మెంట్ ఇస్తారు, కొన్ని రోజులకి మీరు నయమైపోతారు. మళ్ళీ కొన్ని రోజుల తర్వాత మళ్ళీ ఇదే ప్రాబ్లం అవుద్ది. చాలామంది పేషెంట్స్కి ఏదైతే బ్రాంకెక్టాసిస్ ఉంటుందో వాళ్ళకి రిపీటెడ్లీ ఇన్ఫెక్షన్స్ అవుతూ ఉంటాయి అండ్ నయం అవుతూ ఉంటుంది. మూడో కామన్ కారణం ఏంటంటే క్యాన్సర్. చాలాసార్లు ఏదైతే ట్యూమర్ ఉందో అది మీ శ్వాసనాళాలకి దగ్గరగా ఉండటం వల్ల శ్వాసనాళంలో ఉండే బ్లడ్ వెజల్ ఇన్వాల్వ్ అయ్యి రక్తం రావడం జరుగుతుంది. ఎప్పుడైతే ఇలా రక్తం వచ్చిందో చాలాసార్లు ఈ కేసెస్లో రిపీటెడ్గా వస్తుంది అండ్ ఎక్కువ అమౌంట్ ఆఫ్ బ్లడ్ కూడా వచ్చే ఛాన్స్ ఉంది. ఎప్పుడైతే ఇలా వచ్చిందో వెంటనే మీరు ఒక ఎక్స్రే చేయించుకోవాలి. ఎక్స్రేలో తెలుస్తుంది మనకు ట్యూమరా, నిమోనియా ఏంటి ఇదని. ఒక పల్మనాలజిస్ట్ని కలిస్తే వాళ్ళు ఒక ట్యూమర్ ఉంటే దాన్ని బయాప్సీ చేసి ఏ క్యాన్సరో చెప్తారు, దాన్ని బట్టి ట్రీట్మెంట్ తీసుకోవచ్చు. ఈ రోజుల్లో క్యాన్సర్కి కూడా ట్రీట్మెంట్ ఈజీగా జరుగుద్ది. నాలుగోది, ఈ మధ్యకాలంలో మనం ఎక్కువ చూస్తున్నాం, ఎవరైతే స్మోకర్స్ ఉంటారో, ఎవరైతే ఎక్కువ ఫిజికల్ యాక్టివిటీ చేయరో, ఎవరైతే ఎక్కువ సేపు నిలబడి ఉంటారో వాళ్ళ కాళ్ళు ఉన్నాయో, కాళ్ళలో రక్తనాళాలు ఏమన్నాయో అవి ఉబ్బిపోతాయి. వ్యారికోజ్ వెయిన్స్ అంటారు, చాలామంది చూసుంటారు మీరు. ఈ వ్యారికోజ్ వెయిన్స్ వల్ల ఏమవుద్దంటే రక్తనాళాల్లో క్లాట్ తయారవడం చాలా కామన్గా జరుగుద్ది. ఈ క్లాట్ కాళ్ళ నుంచి లంగ్స్లోకి రావడం జరుగుతుంది. లంగ్స్లోకి వచ్చి లంగ్స్లో ఒక ఏరియాని కంప్లీట్లీ బ్లాక్ చేస్తుంది. దానివల్ల కూడా నోరు నుంచి రక్తం రావడం జరుగుద్ది. ఒకసారి ఇది తెలిసిన వెంటనే చాలామంది పేషెంట్స్కి ఆక్సిజన్ కూడా తక్కువ అవడం జరుగుద్ది. నెయిల్స్ ఏదైతే మన గోర్లు ఉన్నాయో గోర్ మీద బ్లూయిష్ డిస్కలరేషన్ కూడా మనం చూడొచ్చు. ఒకసారి ఇది మీకు డౌట్ రాగానే డాక్టర్ దగ్గరికి వెళ్ళగానే అతను బ్లడ్ థిన్నర్ ఇస్తాడు. బ్లడ్ థిన్నర్ ఇవ్వగానే క్లాట్ డిజాల్వ్ అవుద్ది, కొన్ని రోజులకి మొత్తం నయమైపోద్ది. సో ఈ మోస్ట్ కామన్ 4 కారణాలు ఏదైతే ఎక్స్ప్లెయిన్ చేశానో నెక్స్ట్ వీడియోలో మీకు ఇంకా క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. దీని కారణాలు ఏంటి, ఎలా ట్రీట్ చేయొచ్చు అని నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాం మీకు. అప్పటి వరకు మీ ఆరోగ్యం మా చేతుల్లో.